안녕하세요. 여러분 건강이야기입니다. 여러분 추운 날 꿀 생각나시지 않나요? 옛 그리스 로마인들은 하늘에서 내리는 신의 이슬이라고 표현했을 정도로 꿀은 귀하게 여긴 음식입니다. 꿀은 어디에나 넣어 먹기 좋은 음식 중 하나입니다. 토스트와 오트밀 요거트, 과일차 한 잔에까지 다양한 음식과 함께 즐길 수 있는데요. 꿀은 기를 돋우고 통증을 완화하고 신경을 안정시키는 효능이 뛰어난 데다 건조함을 촉촉하게 해주는 효능까지 있어 한의학에서는 백밀이라는 이름의 약재로 사용되어 왔습니다. 꿀은 그 자체로도 효능이 좋지만 함께 먹으면 좋은 식품들이 있는데요. 꿀과 함께 먹으면 궁합이 좋은 식품의 세 가지, 꿀의 부작용과 좋은 꿀 고르는 방법, 잘 보관하는 법에 대해서 알려드리겠습니다. 꿀과 함께 먹으면 좋은 식품. 첫 번째, 마늘. 꿀은 자연에서 얻은 인류 최초의 식품이자 최고의 식품 중 하나인데요. 지구상에서 상하지 않는 유일한 음식입니다. 당뇨병 환자에게도 좋습니다. 통상 단 것이라 하면 다 같은 것일 것으로 생각되나 설탕이나 과일에 들어있는 당분과 벌꿀의 당분은 성분상 완전히 다른데요. 설탕은 인체에 들어가면 포도당과 과당으로 분리되어야 흡수가 이루어집니다. 이 과정에서 설탕은 인슐린, 칼슘, 비타민을 소모하나 벌꿀은 이미 꿀벌들이 위에 작업을 다해놓은 상태의 완전 식품입니다. 다시 말해 인체에 들어갔을 때 소화분해 과정 없이 바로 흡수가 되어 에너지원이 되므로 도리어 당뇨 환자의 당질 섭취에 아주 좋은 음식입니다. 또한 마늘을 같이 먹으면 면역력 증강과 원기 회복에 효과가 좋다고 합니다. 꿀에는 에너지 비타민이라고 알려져 있는 티아민 성분이 풍부한데요. 마늘의 매운맛을 내는 알리신 성분과 만나면 흡수율이 10에서 20배나 증가하는 알리티아민 성분이 됩니다. 마늘은 타임지 10대 건강식품으로 선정될 만큼 자체 항균 작용과 면역력 강화에 탁월한 효능이 있습니다. 찐 마늘을 꿀과 함께 1대1 비율로 재워두었다가 하루에 6에서 9알 정도 먹으면 쉽게 피로감을 느끼거나 지칠 때 도움이 됩니다. 마늘만 따로 먹기는 힘들지만 꿀마늘은 마늘의 자극적인 맛이 많이 중화되어 섭취하는데 부담이 적습니다. 여기서 잠깐 꿀마늘 만드는 방법에 대해서 간단히 알려드리겠습니다. 첫 번째, 깐 마늘 300g을 깨끗이 씻어서 꼭지를 제거해 준비합니다. 두 번째, 준비한 마늘을 찜솥에서 중불로 15분가량 쪄줍니다. 세 번째, 찐 마늘을 숟가락을 이용해 으깨줍니다. 네 번째, 으깬 마늘에 꿀을 1대2 비율로 넣어 유리병에 3에서 5일간 실온에서 숙성시켜 완성합니다. 다섯 번째, 완성된 마늘꿀 절임은 매일 한 숟가락씩 떠서 먹거나 물에 희석하여 차로 마실 수 있습니다. 생각보다 간단합니다. 한번 해보시길 바랍니다. 두 번째, 생강입니다. 동의보감에는 꿀은 혈당 농도를 조절해 피로를 없애고 불면증, 신경통, 관절염과 각종 염증 치료에 좋다고 기록되어 있습니다. 코펜하겐 대학의 연구 결과에 따르면 꿀물을 섭취한 참가자는 몇 분 안에 통증이 완화되는 것이 밝혀졌습니다. 꿀물을 마시는 것이 관절 통증을 완화 및 예방을 위해 권장되는데요. 그 밖에도 편두통이나 만성 통증이 있다면 꿀을 꾸준히 먹어보세요. 진통제가 덜 필요할 수 있습니다. 삶의 질을 향상시키고 더 많은 시간을 통증 없이 건강하게 생활할 수 있습니다. 반면에 생강은 염증을 가라앉히고 기관지를 확장시키는 효과가 있어 천식에 효과적인 식품입니다. 생강의 성분 중 진저롤과 쇼가올이라는 성분은 몸에 찬 기운을 없애는 역할을 해 우리 몸을 따뜻하게 만들어주는데요. 생강은 우리 몸에서 일어나는 과도한 면역 체계와 염증을 진정시켜주는 효과가 있습니다. 또한 꿀과 생강이 만나면 폐를 따뜻하고 촉촉하게 만들어서 만성 기침에 보약이 됩니다. 생강을 잘게 다져서 꿀에 재워 두었다가 아침에 뜨거운 물에 타서 한 잔씩 마시면 기침 가래를 사귀는데 효과가 있다고 합니다. 또한 아침에 찬 공기가 바로 코로 들어오면 냉한 기운으로 기관지 근육이 수축하면서 기침이 나오는데요. 생강은 폐기관지로 가는 혈류를 촉진시키고 냉에서 물처럼 생기는 묽은 가래를 말려주는 효능이 있습니다. 또한 건조한 호흡기 점막을 촉촉하게 유지시켜주는 보습 효과가 있습니다. 하지만 주의할 점도 있는데요. 기침 중 냉성 기침에는 도움이 되지만 급성 감염이나
감기로 열이 나면서 기침을 하는 경우는 효과를 보기 어렵습니다. 또한 열이 많은 체질이나 당뇨 환자는 섭취에 주의가 필요합니다. 꿀과 생강은 아침에 마시는 것이 좋은데 생강을 기를 발산하고 체온을 올리고 신진대사 활성화시키는 효능이 있기 때문에 밤에 먹으면 불면증을 유발할 수 있으니 주의하세요. 세 번째, 계피. 계피의 가장 뛰어난 효능은 진통 완화 효능입니다. 세계 3대 향신료 중 하나인 계피는 특유의 향미를 가져 많은 이들이 선호하는 식품인데요. 계피는 혈액순환을 원활하게 하고 열을 만들어 몸을 따뜻하게 합니다. 때문에 조금만 추워도 손발과 아랫배에 냉기가 도는 사람에게 도움이 되는데요. 주로 여성에게 효과가 좋은 식품으로 알려졌지만 남성 건강을 위해서도 추천됩니다. 계피에는 남성의 부신 기능을 활성화해 성적 에너지를 불어넣기 때문입니다. 또한 환절기 감기에 꿀만큼 좋은 약은 없습니다. 세계보건기구에서는 따가운 목을 부드럽게 하는 완화제로 꿀을 지정한 바 있는데요. 꿀은 항생, 항균 효능을 가지고 있어서 감기나 독감 같은 감염을 일으키는 박테리아나 바이러스를 없애는 데 좋습니다. 또 따뜻한 꿀물 한 잔은 인후염을 완화시켜주기도 합니다. 호흡기 감염에 맞서 싸우는 항생 작용의 결과인데요. 염증이 덜해지면서 기침도 가라앉는다고 하니 목이 아플 때 꿀물을 타서 마시면 좋습니다. 하지만 이 좋은 꿀도 계피와 함께 먹으면 그 효과를 더욱 극대화할 수 있습니다. 계피와 꿀은 수족 냉증, 생리통, 관절통, 손발 저림 등의 효과가 있습니다. 매일 아침 따뜻한 꿀 한 스푼에 계피 가루 반 스푼을 타서 드셔보세요. 덴마크 코펜하겐의 한 대학에서 200명의 관절염 환자를 대상으로 한 실험에서 꿀과 계피를 섭취하게 한 결과 일주일 후 76명의 환자가 통증이 개선된 것으로 나타났습니다. 한 달 후에는 움직이거나 걸을 수 없었던 사람 중 다수가 통증 없이 움직일 수 있었다는 보고가 되었습니다. 꿀 계피는 관절 부위 혈행이 개선되면서 어깨, 무릎 관절 통증, 시린 통증 등에 특히 효과가 좋습니다. 그러니 이참에 꿀과 계피를 함께 드셔보세요. 꿀의 효능은 과거부터 익히 알려져 있었습니다. 서양 의학의 선구자이자 의학의 아버지라 불리는 히포크라테스는 열이 났을 때 벌꿀을 권유했다고 전해지고 있습니다. 하지만 이러한 꿀도 부작용이 있습니다. 꿀의 부작용에 대해서 설명하겠습니다. 꿀의 부작용. 첫 번째, 잠재적 알레르기 반응이 일어날 수 있습니다. 생꿀을 섭취하면 알레르기가 경미하거나 보통일 수도 있는데요. 이 상황은 꽃가루 알레르기가 있는 사람들에게는 더 악화될 수 있습니다. 꿀에 알레르기가 있는 사람은 두드러기 가려운 붓기와 같은 증상이 나타날 수 있습니다. 심한 경우 아나필락시스라는 즉각적인 의학적 치료가 필요한 생명을 위협하는 알레르기 반응을 일으킬 수 있습니다. 이 상태는 어지러움, 졸도, 숨가쁨, 저혈압, 심장마비 등과 함께 전신 알레르기가 특징입니다. 때때로 꿀의 심각한 부작용으로 죽음에 이르게 할 수도 있습니다. 꿀을 복용하지 않고도 위에서 언급한 증상을 자주 앓고 있다면 꿀을 먹을 수 있는지 의사에게 상의해야 합니다. 그리고 꿀을 복용한 후에 증상이 나타나면 즉시 의사에게 진찰을 받아야 합니다. 두 번째, 양파. 꿀의 효소는 간의 기능을 개선하고 음식의 소화에 도움을 줍니다. 꿀물을 섭취해주면 위의 산도를 완화하는 데 도움이 되고 장 정액 분비를 증가시켜 비피더스균의 생산을 활발하게 해서 소화력을 개선해줍니다. 또한 소화기관을 도와 배변을 규칙적으로 유지시켜 주어 변비 해소에도 도움이 됩니다. 하지만 양파와 같이 먹으면 이러한 효소들이 다 사라질 수 있습니다. 꿀과 양파가 웬 말이냐는 분들이 계실 텐데요. 양파를 조리할 때 설탕 대신 꿀을 넣으시는 분들도 있는데요. 양파에 함유된 비타민과 일부 화합물은 꿀의 효소 반응을 억제하여 꿀의 효능을 저하시킵니다. 그리고 과도한 소화작용으로 인해 위장에 부담을 줄 수 있고 복통, 설가 등의 증상이 나타날 수 있습니다. 또한 양파에 함유된 유화알릴 성분은 가스를 만들어내는데 꿀이랑 곁들여 먹게 되면 시력 저하에 영향을 미친다고 하니 주의하는 것이 좋겠습니다. 마지막으로 꿀을 절대 먹어서는 안 될 신생아에 대한 이야기를 해보겠습니다. 생후 1에서 2년까지는 절대 꿀을 먹여서는 안 됩니다. 실제로 일본에서는 이유식에 꿀 10g 정도를 넣어서 아이에게 먹이다가 생후 4개월 된 아기가 숨지는 사고가 처음으로 발생하기도 했습니다.
꿀에는 극미량의 독성 성분이 들어있는데 성인에게는 별로 영향을 끼치진 않지만 체구가 작은 신생아에게는 극독으로 작용할 수 있습니다. 꿀에는 극미량의 보툴리눔이 들어있을 수 있기 때문에 신생아 자녀를 둔 부모님은 절대 꿀을 사용하지 마시기 바랍니다. 다음은 꿀에 잘 고르는 방법과 잘 보관하는 방법에 대해서 알려드리겠습니다. 꿀 잘 고르는 방법. 꿀은 밀봉 상태로 팔기 때문에 일반인이 가짜와 진짜를 구분하기가 어렵습니다. 꿀을 고를 때는 이 두 가지를 확인하세요. 꽃꿀인지 사양꿀인지, 꽃꿀이라면 등급이 어떤지를 확인하시면 보다 좋은 품질의 꿀을 고를 수 있습니다. 그래서 좋은 꿀을 고르는 가장 쉬운 방법은 제품 주표시면을 확인하시면 됩니다. 2017년부터는 식품표기법상 제품 주표시면에 사양벌꿀임을 반드시 표시해야 하기 때문입니다. 그리고 탄소동위원소 비율을 확인하는 방법도 있습니다. 밀원식물이에 따라 탄소동위원소비가 다른데요. 탄소동위원소비가 마이너스 23.5보다 작으면 100% 꽃꿀이고 그 이상일 경우 다른 꿀이 혼합된 것입니다. 꼭 확인하길 바랍니다. 꿀 잘 보관하는 방법. 벌꿀은 보관만 잘하면 유효기간이 따로 없는데요. 하지만 효소가 살아있는 천연식품이라 오래 두고 먹으면 변질될 우려가 있습니다. 자주 뚜껑을 여닫으면 수분을 흡수하기 때문입니다. 꿀을 보관할 때는 햇빛이 들지 않는 상온에 보관하는 것이 가장 이상적이고 좋습니다. 햇빛에 의한 직사광선이 꿀에 직접적으로 닿으면 영양분이 파괴되기 때문입니다. 마지막으로 꿀이 굳었어도 버리지 말고 중탕에 녹여 먹으면 됩니다. 이때 생긴 결정이 변질되거나 부패한 것이 아니기 때문입니다. 하지만 마트에서 파는 꿀에는 일정량의 첨가물이 들어있기 때문에 첨가물이 함유되어 있는 꿀은 유통기한이 있습니다. 이런 꿀은 유통기한을 2년 정도라고 하니 꼭 유의하시길 바랍니다. 이번 시간에는 꿀에 대해 소개해 보았는데요. 몸의 건강을 챙겨주는 최고의 꿀효능은 잘만 먹으면 웬만한 보약보다 좋습니다. 꿀을 올바르게 알고 건강하게 먹어서 앞으로 여러분의 건강을 지키세요. 오늘은 여기까지입니다. 건강한 이야기, 구독, 좋아요 부탁드립니다. 감사합니다.